เอาจั่งใดดี ฟิล์มนราธิป พระเอกคนใหม่ ประจำวงใหม่อลังการโชว์ ปัจจุบันนี้ยังนอนอยู่โรงพยาบาล บ่สามารถเคลื่อนไปไสมาไสได้ เพราะเกิดอุบัติเหตุ กราบทักทายสบายดีกันอีกครั้งหนึ่งท่านผู้ชมเนาะ เอฟซี ทั้งฝั่งไทยแล้วก็ฝั่งลาว โดยเฉพาะเอฟซีของเสียงวิหค เอฟซีอลังการโชว์ คลิปนี้เจบ่าวลาวจะมาพาท่านผู้ชมไปติดตามอาการที่เกิดอุบัติเหตุ อาการเจ็บไข้ได้ป่วยของพระเอกคนใหม่ ปัจจุบันนี้ได้นอนอยู่โรงพยาบาล ทั้งแขนก็ได้เข้าเฟือก เพราะว่าเกิดอุบัติเหตุรถล้ม รถอีหยังต่างๆ นี่แหละท่านผู้ชม แต่บ่ค่อยเป็นข่าว เพราะว่าถามเรื่องชื่อเสียงเรียงนามก็ยังบ่ทันโด่งทันดัง หากก็ออกจากหมอลำซิ่ง แล้วก็จะมาขึ้นวงหมอลำใหญ่เป็นครั้งที่สอง เมื่อก่อนก็เคยอยู่ที่วงเสียงวิหคมาก็เกือบปีหนึ่งท่านผู้ชม แต่ว่ามีเรื่องราวอีหยังก็บ่ฮู้เนาะ ว่าเรื่องสุขภาพ ตอนอยู่นำสาวน้อยก็ว่าเรื่องสุขภาพก็เลยลาลง บัดลงจากสาวน้อยไปหาอยู่หากินขึ้นกับวงหมอลำซิ่ง ก็บ่เห็นว่ามีสุขภาพอ่อนเพลียเปี้ยลอยท่านผู้ชมเนาะ แต่ว่าถึงจั่งใดก็ตาม อันนั้นเรื่องเก่าเรื่องหลัง เฮาสิบ่ขอเว้า การเปิดโตก็ถือว่าเป็นการเปิดโตครั้งยิ่งใหญ่อยู่ในวงหมอลำเสียงวิหค พอมาเปิดโตผ่านไปเพียงแต่อาทิตย์สองอาทิตย์ ข่าวร้ายก็เข้ามาสู่องค์กรของเสียงวิหค สิ่งที่เขาคิดเอาไว้ว่าจะเอามาเป็นพระเอกหมายมั่นปั้นมือ เอามาเป็นโตชูวง เป็นพระเอกประจำวงใหม่ในฤดูกาลกำลังจะมาถึงนี้ ท่านผู้ชม จะมีการ เขาเอิ้นว่าเปิดวงหมอลำใหม่ วงอลังการโชว์ แต่ว่าพระเอกเป็นพระเอกโตหลัก ดันมาเกิดอุบัติเหตุ ปัจจุบันนี้อยู่ทางโรงพยาบาลนี่ก็น่าจะประมาณ 4 ถึง 5 มื้อแล้วบ่ หรือฮอดอาทิตย์หนึ่งแล้ว หน้าบวม หน้าบวม ได้ใส่ท่ออีหยัง ท่อช่วยหายใจ หรือแม่นแล้วบ่ท่านผู้ชม คันถ้าท่อช่วยหายใจก็น่าจะใส่ดัง แต่นี่ใส่ปาก หน้าบวม ฮอยเป็นสีแดงๆ ท่านผู้ชม เป็นคือช้ำลงช้ำเลือดอีหยังต่างๆ แล้วซ้ำบ่หนำแขนเบื้องขวามือนี่บ่ ก็เข้าเฟือกอยู่ บ่ว่านอกจากแขนแล้ว ทั้งขาทั้งอีหยังต่างๆ ได้รับความบาดเจ็บหลายน้อยส่ำใด หลังจากที่บรรดาเอฟซีแฟนคลับเห็นแนวนี้แล้ว ต่างคนก็ต่างเป็นห่วงเป็นใย และก็อยากซักถามไปทางวงเสียงวิหค บรรดาผู้บริหาร เขาก็เลยถามไปว่า สรุปแล้วฟิล์มนราธิปกับเส้นทางการมาเป็นพระเอกหมอลำให้อลังการโชว์ มันยังจะเดินหน้าต่ออยู่บ่ หรือว่าจะจบลงเพียงส่ำนี้ และได้ยินว่าหลังจากปิดฤดูกาลของวงเสียงวิหควงหนึ่ง ก็จะได้เปิด จะเฮ็ดพิธีเปิดฤดูกาลของวงน้องใหม่ นั่นคืออลังการโชว์ แล้วบัดนี้คำถามเอฟซีแฟนคลับก็คือว่า ฟิล์มนราธิปจะกลับคืนมาหรือจะฟื้นโตทันมื้อเปิดฤดูกาลวงอลังการโชว์หรือบ่ อันนี้คือจุดสำคัญเด้ท่านผู้ชม คันสิเว้าเรื่องหน้าตา หน้าตาโอเค ใช้ได้ เรื่องน้ำเสียงโอเค เรื่องน้ำเสียงก็พอดี ถึงว่าบ่เลิศบ่หรู พอดี มันก็ตรงกับเป้าหมายที่วงอลังการโชว์เพิ่นอยากได้ บ่ว่าจะเป็นการไลฟ์สดของลุงใหญ่ บ่ว่าจะเป็นการไลฟ์สดของย่านุ เพิ่นก็เว้าอยู่แล้วว่าเพิ่นบ่อยากได้คนเก่ง เพิ่นบ่ต้องการได้คนเก่ง คนมีความสามารถหลาย เอาคนที่มีความใฝ่ฝันอยากเป็นหมอร็อกหมอลำ มีความตั้งใจ คนเฮาเอามาฝึกกันได้เนาะ คนเฮาเอามาฝึกกันได้ซะเด้ แต่ในเมื่อมีโอกาสได้ขึ้นมายืนอยู่บนเวทีใหญ่ระดับนี้แล้ว สัมผัสว่าโชคบ่เข้าข้าง มาเกิดอุบัติเหตุแบบนี้ เข้าเฟือกนี่มันบ่แม่นว่าสิปลดออกได้ง่ายๆ เด้ คันแขนแตก กระดูกแตก กระดูกหักแล้ว มันบ่แม่นว่า 2-3 เดือนแล้วสิปลดได้ บางคนต้องเข้าเฟือกเป็นปี เข้าเฟือกเป็นปี แล้วบัดนี้มีการเข้าเฟือกแบบนี้ หน้าตากะบวม จะเปลี่ยนรูปผิดรูปหรือบ่ อันนั้นบ่สำคัญ สำคัญคืออันนี้แหละ ในเมื่อมันเข้าเฮาเป็นปีแล้ว อีกเดือน 2 เดือนนี่ ก็จะฮอดเวลาที่ เปิดทำการแสดง รับงอกรับงานแล้ว เพราะว่าเฮาพักฤดูฝนนี่ หมอลำพักฤดูฝนเพียงแต่ 2 เดือนกว่าๆ ก็สิเข้า 3 เดือน แล้วบัดนี้พระเอกฟิล์มนราธิปจะหายดีทันบ่ ท่านผู้ชม แล้วมื้อนั้นก็บ่ฮู้ว่าเพิ่นเกิดอุบัติเหตุนี่มันเกิดแนวใด ขี่มอเตอร์ไซค์ไปไส คือว่าเห็นไปนอนแอ้งแล้งอยู่ข้างคลองข้างทุ่งนาพุ้น หรือว่าเพิ่นไปคอนเสิร์ตบ่ เพิ่นไปอีหยัง เพราะตอนที่ฟิล์มนราธิปยังขึ้นกับสาวน้อย แม่นเพิ่นไปถอยรถป้ายแดงออกมาแล้วเด้ ถ้าจำบ่ผิดเด้อ เพิ่นไปถอยรถป้ายแดงออกมาแล้ว แล้วเป็นหยังคือทุกมื้อนี้เห็นลาวขี่มอเตอร์ไซค์ หรือว่าตอนนั้นมันอยู่ใกล้บ้านใกล้เฮือน ออกไปซื้อข้าวซื้อของ หรือว่าขี่มอเตอร์ไซค์ไปรับงานตามหมอลำซิ่งคือเก่าบ่ อันนี้บ่แน่ใจเด้อ หรือว่าหลังจากที่ลงจากสาวน้อยแล้วฟิล์มนราธิป แล้วก็แม่นขายรถคันนั้นออกบ่ บ่สามารถผ่อนได้บ่ หรือว่าจั่งใด ผู้ใดเป็น FC ของฟิล์มนราธิปก็สามารถส่งข่าวข้อมูลความจริงทางใต้คอมเมนต์มาให้เจบ่าวลาวได้เด้อ เพื่อว่าถ้าฮู้คอมเมนต์รายละเอียดเจบ่าวลาว ฮู้ข้อมูลรายละเอียดเจบ่าวลาวก็จะเอามาเฮ็ดคลิปอีกเทื่อนึง แต่ว่าถึงจั่งใดก็ตาม มื้อนี้การที่เจบ่าวลาวออกมาเฮ็ดคลิป บ่ได้ออกมาซ้ำเติม บ่ได้ออกมาอีหยังมากมายเกี่ยวกับฟิล์มนราธิป เพราะว่าบ่ได้เป็นอีหยังกัน บ่ได้ผิดได้เถียงอีหยังกันกับลาว แต่สิ่งที่ออกมาเคลื่อนไหวก็คือว่า ลาวเจ็บหนักขนาดนี้ บ่เห็นผู้ใดออกมาเคลื่อนไหว บ่ว่าจะองค์กร บ่ว่าจะอีหยังต่างๆ ก็บ่เห็นผู้ใดมาเคลื่อนไหว มันก็เลยเฮ็ดให้มี FC แฟนคลับบางคนบางท่านเกิดข้อสงสัย ว่าสรุปแล้วชีวิตการเป็นหมอลำของลาวจะสิ้นสุดลงส่ำนี้บ่ หรือว่าจะเดินทางร่วมกับวงเสียงวิหคต่อ นั่นก็คือคำถาม คันเดินต่อแล้วจะเดินต่อได้จั่งใด ในเมื่อลาวยังนอนโรงพยาบาลอยู่ ลาวยังเข้าเฝือกอยู่ มันน่าจะบ่ทันอยู่แล้ว อันนี้ตามเจบ่าวลาวคาดเดาได้ มันน่าจะบ่ทันอยู่แล้วกับมื้อเปิดฤดูกาล วันที่เท่าใดก็จะเฮ็ดพิธีเปิดของอลังการโชว์ หรือว่าอลังการโชว์นี่ยังบ่ทันเฮ็ดพิธีเปิดบ่ท่านผู้ชม น่าจะเป็นมื้อออดิชั่น ความจริงแล้วมื้อออดิชั่น คันกรณีว่าบ่ได้เจ็บไข้ได้ป่วยก็ต้องได้ไปโชว์ เพื่อรับการออดิชั่นเด้ ต้องได้ไปโชว์ตัว แต่ว่าในเมื่อมันเป็นแนวนี้แล้วก็ หรือว่าประเทศไทยอาจจะเก่งเรื่องโรงพยาบาล เรื่องการเข้าเฝือกเอานี่เนาะ กระดูกหักกระดูกแตก เพียงแต่เดือนหนึ่งก็น่าจะถอดเฝือกได้แล้วบ่ แต่ซาที่แม่เจบ่าวลาวเคยเป็น 6 เดือนหาปีหนึ่งพุ้นนะ จึงถอดได้เนาะ อันนี้ก็เรื่องราวคร่าวๆ เกี่ยวกับการเคลื่อนไหว แล้วมาอัปเดตอาการของฟิล์มนราธิป เป็นพระเอกตัวใหม่ หากก็เปิดตัวใหม่ๆ หมาดๆ ของวงอลังการโชว์ ได้เกิดอุบัติเหตุ ด้วยความเป็นห่วงเป็นใยจึงเฮ็ดคลิปมาถามไถ่เนาะ คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อเป็นกำลังอกกำลังใจให้ฟิล์มนราธิป ใผมีคำตำหนิติชม ความคิดความเห็นก็ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี